ទស្សនិកជនជាទីមេត្រីក្នុងសប្តាហ៍នេះនីតិភូមិខ្ញុំផលិតផលខ្ញុំរបស់ស្ថានីយ៍ទូរទស្សន៍អប្សរាពលេខ11សំណុំអារម្មណ៍អនលោកអ្នកធ្វើដំណើរតាមបណ្ដាយផ្លូវជាតិលេខ6ឆ្ពោះទៅកាន់ទឹកដីខេត្តសៀមរាបដើម្បីជួបជាមួយសិប្បករមួយក្រុមដែលកំពុងផលិតកែច្នៃមរុំធម្មជាតិធ្វើជាអាហារបំប៉ននិងផលិតផលដែលមានការវេចខ្ចប់យ៉ាងមានសោភ័ណភាពមរុំគឺជាឈ្មោះរុក្ខជាតិមួយប្រភេទដែលមានមែកស្រួយងាយបាក់ជាជាតិឈើចាញ់ទឹកស្លឹកខ្ចីប្រើជាបន្លែស្លោសន្លក់ឬកកូឯផ្លែវែងៗសាច់រឹងមានសរសៃដែលអាចប្រើជាបន្លែស្លោម្ជូរបានដោយឡែកសម័យបច្ចុប្បន្នដោយព្រះរាជាណាចក្រកម្ពុជាយើងមានសុខសន្តិភាពពេញបរិបូរណ៍បានបង្កឱកាសដល់ប្រជាជនយើងឲ្យមានលទ្ធភាពសិក្សាស្រាវជ្រាវរកវិធីកែច្នៃនិងផលិតនៅផលិតផលនានាអំពីវត្ថុធាតុដើមដែលមានស្រាប់យ៉ាងសម្បូរបែបនៅក្នុងព្រះរាជាណាចក្រកម្ពុជាយើងដើម្បីឈានទៅប្រកួតប្រជែងនៅលើទីផ្សារអន្តរជាតិក្នុងសម័យសកលភាវូបនីយកម្មនេះជាក់ស្ដែងទៅជាផលិតផលមរុំធម្មជាតិដែលទូរទស្សនិកជនកំពុងតែបានឃើញពេលនេះស្រាប់មរុំជាឱសថបុរាណធម្មជាតិមួយប្រភេទដែលផ្ដល់ផលល្អសម្រាប់អ្នកមានបញ្ហាភ្នាសច្រមុះព្រោះមរុំអាចជួយបណ្ដេញសំបោរឲ្យហូរចេញមករួមទាំងបាក់តេរីផងដែរហើយវាអាចសម្លាប់មេរោគនិងបញ្ចុះទឹកនោមបានយ៉ាងល្អម្យ៉ាងទៀតមរុំបានជួយបន្ថយជំងឺរលាកកជំងឺហើមសាច់ដុំឬជំងឺដែលតាក់ទងនឹងឆ្អឹងទៀតផងហើយប្រសិនបើអ្នកបានទទួលទានទៀងទាត់វានឹងអាចជួយការពារជំងឺមហារីកបានផងដែរចំណែកឯស្លឹកមរុំវិញមិនត្រឹមតែអាចយកមកស្លកកូរបានប៉ុណ្ណោះទេអ្វីដែលរត់តែសំខាន់នោះគឺវាក៏អាចប្រើប្រាស់ជាថ្នាំព្យាបាលដ៏ស័ក្តិសិទ្ធិស្លឹកមរុំមានតម្លៃថោកហើយងាយស្រួលរកនៅប្រទេសកម្ពុជាយើងបតាមការសិក្សាស្រាវជ្រាវបែបវិទ្យាសាស្ត្របានបង្ហាញថារុក្ខជាតិស្លឹកមរុំដ៏សាមញ្ញនេះផ្ទុកទៅដោយធម្មពលនិងជីវជាតិជាច្រើនដូចជាកម្រិតវីតាមីន C ច្រើនជាងផ្លែក្រូច7ដងកម្រិតជាតិកាល់ស្យូមច្រើនជាងទឹកដោះគោ4ដងកម្រិតវីតាមីន A ច្រើនជាងការ៉ុត4ដងកម្រិតប្រូតេអ៊ីនច្រើនជាងទឹកដោះគោ2ដងកម្រិតប៉ូតាស្យូមច្រើនជាងផ្លែចេក4ដងសិប្បកម្មឆ្នាំនេះបានចាប់ផ្ដើមតាំងពី2010រហូតមកទល់ឥឡូវគឺ2014ហើយធ្វើឲ្យខ្ញុំមានចំណាប់អារម្មណ៍ទៅលើការធ្វើពីម្សៅមរុំនេះព្រោះឲ្យខ្ញុំការសិក្សារបស់ខ្ញុំទៅលើស្លឹកមរុំព្រោះវាជួយឲ្យមានអត្ថប្រយោជន៍ច្រើននៅសុខភាពរបស់មនុស្សពីដើមចាស់ៗយើងដឹងថាស្លឹកមរុំសម្រាប់តែស្លោកកោទេប៉ុន្តែដោយការសិក្សារបស់ពួកខ្ញុំដែលការស្រាវជ្រាវបានដឹងថាមរុំគឺជាអាហារឧបត្ថម្ភមួយដ៏ល្អសម្រាប់សុខភាពរបស់សុខភាពរបស់ប្រជាជននៅក្នុងស្រុកខ្មែរយើងដូច្នេះបានធ្វើឲ្យខ្ញុំនឹងមានចំណាប់អារម្មណ៍ចាប់អារម្មណ៍ទៅលើការផលិតចេញជាម្សៅចេញជាតែចេញជាគ្រាប់ថ្នាំពីមរុំហ្នឹងបាទខ្ញុំចំណាយពេលយូរចំណាយពេលអស់ច្រើនណាស់ទាំងពីការវេចខ្ចប់ទាំងការសម្ងួតទាំងការផលិតមកចេញជាមកចេញជាម្សៅវេចខ្ចប់ចេញជាគ្រាប់ថ្នាំនេះបាទខ្ញុំជួបការលំបាកច្រើនព្រោះការសម្ងួតស្លឹកហើយនឹងការលាងទាំងការធ្វើគឺយើងត្រូវតែធ្វើទៅតាមបច្ចេកវិទ្យារបស់គេដែលគេបង្រៀនយើងទី1ការសម្ងួតហើយនឹងការលាងស្លឹកព្រោះយើងគឺជា organic ជាម្សៅមរុំធម្មជាតិយើងអត់មានប្រើជាតិគីមីអញ្ចឹងយើងជួបការលំបាកច្រើនទាំងពីការផលិតទាំងការលាងទាំងការសម្ងួតវាដូច្នេះខ្ញុំមានការលំបាកច្រើនរមមតែបានដល់ពេលឥឡូវនេះដោយសារមានការជ្រោមជ្រែងជួយពីខាងពួកហូឡង់និងពួកអាល្លឺម៉ង់ទើបខ្ញុំអាចពេចខ្ចប់ចេញទៅជាស្តង់ដារបន្ទូលសពថ្ងៃនេះជាតែប្រអប់ជាម្សៅជាគ្រាប់ថ្នាំបាទផលិតផលរបស់ខ្ញុំឥឡូវនេះវាមានតែ4ប្រភេទទេគឺមានជាតែស្លឹកលាយជាមួយមែកតូចៗអានឹងយើងឆុងសម្រាប់ដូចតែចិនយើងលក់តាមផ្សារអញ្ចឹងបាទហើយមួយប្រភេទទៀតជាតែប្រអប់យើងវេចខ្ចប់នឹងកញ្ចប់សតូចៗនៅខាងក្នុងប្រអប់វាមាន30កញ្ចប់ដោយសម្រាប់ឆុងញ៉ាំស្រួលជាងតែស្លឹកហើយមួយប្រភេទទៀតយើងជាម្សៅវាយចេញជាគ្រាប់ថ្នាំបាទក្នុងកំប៉ុងវាមាន100គ្រាប់សម្រាប់ការស្រួលការប្រើប្រាស់និងការលេប
อติจุนคลาสก็ทมหนึ่งจีกปุลปิสลักมรมหนึ่งมือเพจเทสก็จีมซาวสดยังจ่อจับจีมร้อยกรัมสำหรับการเลียจมูกน้ำหอมฮาหรือก็เลียจมูกบ่อบ่อหรือก็เลียจมูกน้ำชาบันไลชาไอ้ยำบ่าจีมันบ่งยังบานกัดสลักมาปีจมกะบ่าเยังกัดสลักหม้อยังดักสลักน้ำหม้อรู้ไหมยังย่อโจตะขนมบรรทุกยังโบดสลักไปหายโบดสลักไปรู้ไหมยังย่อแต่สลักมาได้เขียวจักรู้ไหมยังย่อเวียเตาเลี้ยงในขนมทักเลี้ยงบ่อยังนั้นจมูกน้ำตึกให้นางเลี้ยงจมูกนางกอลบันติท้องดำไปสำหรับเมรุยังเลี้ยงสัมผัสวิญญาเปดับกรรมในตีน้องทางมุ้ยยังเลี้ยงใบดองน้องมุ้ยกินใจมุ้ยกินใจประตัวม้ายังจูนโจแต่น้องบันตุกวิ้งรู้ไหมยังจับประดามสมงวดเวียนเลือดสมันคิวยังสมงวดวิญญาเปบุญแต่ประม้าประตัวยังสมงวดสระตะรู้ไหมยังมันจับประดามดักโจตลอสมงวดใส่ตอนอภิเวียนเลยตรมสามสับปรามแต่ใส่สับองศาประตัวปียังดังทวีสูดหายสูบบุหรี่ล้อหายยังจับดามดักโจตะขนมตูตกดักทำไมผลิตเจนจีตายปอกเจนจีกรอบนำเจนจีมาเศร้าเจนจีตายสลักในยังลุผลิตพอลรอทั้งไงนี่บ้างสับไงนี้มาตามตีปซาแต่เชื่อมลุรอทั้งไงผลิตพอลได้ชิ้นหมกเลือล้อจิงเก้คือจะตายปอกดำเนียนสามสิบกระจบในขังขนมให้นักกรอบทนำบ่าแล้วนี้ตีปซาบอกย้ำในโครงการซีมเรียบชมเมียนดักลุ่นในนางจาวซิงฮอกในประเทศเล็กประมุ้ยให้นางในนอร์มัตในนางกระสังกรอยกระสังโซคิมิกให้นางมวยเทียนในประเทศเล็กประมุ้ยได้พลายเตอร์ปลีนจนฮอกในบันทีสไลมัดให้นางในนางสลาเรียนบิลไบรท์ก็ชมบันดักลุ่นได้ให้นางในตีกรองนมปิ้งชมเมียนประมาณจะประมาณสาขาได้ในนังสาตัวเนื้อในขนมที่กรองพนมปิ้งมีนส่วนทอมมิจิตมีนสาอารอนามีนไทยฮูดนังมีนเซดักรังเตียงประมวยสาขานังยังมันละลุผลิตภัณฑ์บอกคางรวมทอมมิจิตยังได้บ้างในเปียนาคตยังนังรวมปังทางยังนังเทววีบาลอภาษาจริงนี้เตียงรวมเตียงวีเทวบาลเตียงสบู่บ่าสำหรับรถสมัครยืนรุ่นให้นางเปรียงบอกปีมรมทอมจีดหนึ่งได้บ่าปีเปรียงปีกรอบปีกรอบมรมหนึ่งบ่าจีจงคราวนี้ชมส้มสนมพอดอลปีจีจนขมายแตงออกนี้ช่วยความตรอเติร์ลผลิตภัณฑ์บอกขมายเยอะได้เพื่อดอยปีมรมทอมจีดส้มมาพวกกอดช่วยเลือกกระปุกในการช่วยความตรอหนึ่งเลือกกระปุกดอลผลิตภัณฑ์บอกขมายได้เพื่อหนึ่งส้มขมายเยอะปีมรมทอมจีดบ่าเราจะเรียกตามแบบวิจิตรศักดิ์บานบองหันค่ะสลักมรุมอาจประประจีอองตีบิวติกปนใต้ตามการชีวาแบบธนบุรันระบบประเทศอินเดียมาในเยธาสลักมรุมนี้อาจตบสกัดจุงือบานใบเรื่มุกมรุมปัจจิดานเชื่อดอกจ้าได้ประดอนึกได้สังคมตกติดดอยอาหารรูปถมจีอาสัตหนึ่งมีดดำไหลเท่าสำรมสเตอร์ตายมันกูอ่อยเชื่อท่ามรุมจีดำน้ำท่อมจิมยางได้ประจีจนกัมพูชีนิยมยกมักเฟอร์จีบรรลัยสำหรับสล็อตสล็อกนุบานคล้ายเตจีโรคจิตดอสำคัญขนมกาจุยดัสสกปรีบบักโอราจีสมาคมกิจกรรมเสรีเรียงได้เมียนตูนตีนครับในโครงการปนอวิญญาณบัตรตัวสกอแต่เลือกประตพอลกิจกรรมของประเทศกัมพูชีจากในโครงการตัวสกอนั้นยังเป็นสตองดาปีสตองดาติมุกยาฮาตาสตองดามันแปลภาษาติดกิมมี่ให้สตองดาติปิกยาตาสตองดาสไลเดียนจังสตองดาตั้งปีนั้นคือจิตสตองดามวยได้มันอนุญาตเอาหน้าผลัดแปลภาษาในรอสารติดกิมมี่แต่เลือกผลัดพอดีบ่าให้จังจำปัวสตองดาตีมวยจิตสตองดาสไลเดียนนั้นคือจิตสตองดามวยได้ยื่นบังอันวอตตามสตองดาขนมดับบอลประเทศอาเซียนแก่หากัดมาแก่หากัดทาสตองดาอารอสจังสตองดานั้นคือจิตสตองดามวยแต่ตัวสกอร์ขนมจำนวนประเทศอาเซียนต่างดอกจังมีในท่าประสันบาสมาชิกหรือก็เนี่ยได้บางแต่ตัวสกอลตามบอตท่าหรือตามสตองดาสารเรียนสารเรียนนั่นคือเจอสตองดาได้ยังอาจน้อมประตัดพอลปีสลบขมายังเติมประเทศขนมดับบอลอาเซียนบ้านให้ปัจจุบันนั่งสมาชิกโกรัมเป็นสายสายสับประมวยสมาชิกให้สมาชิกต่างอ่อนนั่นคือเบียนไต่มาเพย์
มูลสมาชิกได้บานตัวสกอร์จิตลักษณะสตองดาสไลเดียให้น้องจิตลักษณะมันประปาสาเทกินีบานให้ยังจองไปเช่นได้ก็รักคือบานกอการล้างต้องไปชั่งน้ำปีปอนประมุ่ยกลางกาสำหรับสมบูรณ์บังการน้อยกระทรวงเกษตรกรรมราคาประมาณหนึ่งในซัดกระทรวงพาณิชยกรรมนั้นวิสัยเอกชนโดยเฉพาะองค์การหรือกอกรมหุ้นอาจจะการแปะปอนแต่ในเกษตรกรรมหรือกอทุกการช่วยดูแต่ละผลิตภัณฑ์เกษตรกรรมเสรีในช่วงปฏิกรรมเชียร์มาจังข้างจำนำสมาชิกโกราและบานตัวการตัวสกอร์นั้นกรมหุ้นบากาเวลากดเชียกรมหุ้นมวยผลัดมาซามรุมห้ามมาซามรุมเอาคนบางตัวสกอร์สอบติดตามสตองดาสไรเรียงให้จมพัวการตัวสกอร์คือยืมบนการตัวสกอร์คือยืมเมียนการตัวปนัดปีตัวปนัดในขนมดำหน้ากาจมก้านั่งตัวปนัดในขนมกลายกายชนัยอันเช่นและขณะในการตัวปนัดในขนมดำหน้าจมก้านั่นคือณตัวปนัดขังกลายนั่นระบบโครงคือจดตัวตมือกาดำดอตมือปัจจัยคือเต้นของกาดำดอหรือก็ตมือดำเซนเซนในการปราปราสาธิตกิมีจังก็สัมบันในตัวปนิคังการกดใช้มือตัวปนิคมือในครองจำการนั้นวิอัปปาปอลมรมการดำดอมรมนั้นวิอัปปาปอลในสาธิตกิมีเต้อันนั้นเป็นในทางในครองดำหนักการจำการนั้นกดบางจอบมวยอ่ะปัจจัยในครองดำหนักดำหนักการจำการนั้นคืออัตราครบกรอนเด่นจังในตัวปนิคังการนั้นกดตรการตมือกลายกายชนายเทียนจังแข่งรอการกายชนายหรือกับการวิจารบางคนนั้นมันบานมันบานอันดับวัดหรือกับบานประปรานในสาธิตกิมีเซ็งเซ็งโกราก็มันจะสัญญาบานไหนปัจจัยยังสังเกตเพิ่งท่ากรมหุ้นบางกาเวลานั้นในการกายชนายบางคนนั้นก็มันบานประปรานในสาธิตบางไทม์กิมีนามุ่ยได้ทัวไอปากปอจะดอสกุเพียบมนุษย์สัตว์อันปากทานเตะฉะนั้นได้ทราบแต่ยังสังเกตเคยปีดำหน้ากานั้นในตัวปนัดขังกลางกดบานแต่เซระบายกาบางเชี่ยทางผลิตภัณฑ์บอกก็เชี่ยผลิตภัณฑ์สไลเรียงเปิดประกอบปัจจัยระบายการบางเชี่ยนั้นเป็นอัตราครบกรองเดินจังระบายการนั้นถือชลองกัดกระทำคณะกรรมการวิดมลายมือเตียนจังในเปย์ได้ระบายการนั้นชลองกัดคณะกรรมการวิดมลายคณะกรรมการวิดมลายก็นั้นวิดมลายมาสาเตียนถ้าตาการตัดเส้นระบายการบอกก็มีคนเพียบเลยก่อนตาปอดเหมือนได้ก็ตัดตัวบ้านหรือการตัวผลิตบอกก็นั่งเวียมีหลักคณะตามใจหรือก่อนฉันประสันบางคณะกรรมการกดมือเคืองทานและตัวปนิคังกลายกดบานตัวปนิษติดตามโกกาติดตามสองดาวบอกคางโกราห้อยฉันคณะกรรมการกดบานสำไรท้าวอะไรจำการระบบกรมหุ่นบากาวิลานั้นกดปจิจการมุ้ยได้กรุบติดตามสองดาวแต่เรียงแมนฉันโกรานังพอดอลไปเงี้ยปนัดบัตรตัวสกอผลิตภัณฑ์บอกก็จะผลิตภัณฑ์สไลด์ดิ้งเปิดประกอบฉันยังกำลังจังบางห้างยังปีตำรวจในการตัวสกอผลิตภัณฑ์คือจะมีตำรวจแบบนี้ยังรอสมาชิกน้าหรือคนน่ะกายชนัยน่ะผลัดน้ากรมหุ้นองค์การน่ะได้เมียนการตัวสกอโกรานังจังพอดอลนังพอดอลชูนเลยเลขาบัญชีในให้เลขาบัญชีนั่นคือวิมีนสาระสำคัญน่ะสำหรับน่ะบริโภคจังรอผลิตภัณฑ์ต่างอ๋อได้เมียนการตัวสกอคือยังเมียนการจังสัญญาบัตรตรำเตยบ่าให้โมเทียดดำไปมีการตัวตกชัดจะพูดแต่เลือกผลิตภัณฑ์นั้นเลือกเป็นอะไรยังตัวสกอหรือเราตัวสกอจีแรงกันนะสไลด์นี้คือยังพอดอนในสติกเกอร์ในสำหรับบัตรเลือกผลิตภัณฑ์จังรอผลิตภัณฑ์ต่างอ๋อได้ปลาพลาสติกเกอร์นี่เกี่ยห์สติกเกอร์สไลด์นี้คือเชียสติกเกอร์มวยได้เป็นเมียนดับไลท์มันจะผลิตภัณฑ์ท่าเชียผลิตภัณฑ์ใส่เรื่องปัจจุบันมันอายนานาวันนี้อายปราปราสติกเกอร์เอาเป็นการตัวสควอมานได้บ้างบางจังจมพัวพอไปย่อยระบบสมาชิกแล้วก็มาจ่าชมการกรมหุ้นองค์การเซ็นเซ็นได้บางการตัวสควอสำหรับติดตามสตางค์นาโกรานั่นคือเป็นประโยชน์ครั้งนะสำหรับติดเลยผลิตภัณฑ์บอกก่อนบ้างจังการพอไปย่อยได้สำคัญคือการตกจัดปีอาทิตย์ชนจังรออาทิตย์ชนไปก่อนนักบริโภคนั้นกดบ้านเคยสัญญาบ้านไปก่อนกดบ้านเคยอย่าแต่สติกเกอร์บัตรเลือกผลิตภัณฑ์เมนิท่าคือเชื่อผลิตภัณฑ์มุ่งได้เมนการตัวสกอตำเตยไอ้จังการนำเมนสัญญาบัตรตัวสกอตเลือกผลิตภัณฑ์หรือการเมนการประปาสติกเกอร์บัตรเลือกผลิตภัณฑ์เมนท่าผลิตภัณฑ์นั่นคือเชื่อผลิตภัณฑ์มุ่งทอมเชื่อตัวประกอบจังการนำทอมเชื่อตัวประกอบดำไลท์ก็เป็นการตามนางนายบางจังปัญหาสำคัญมาพอดคือดำไลท์บอกผลิตภัณฑ์จังการบันเทมดำไลท์ผลิตภัณฑ์ตัวเลือกตัวสกอร์ตัวเลือกบัตรสติกเกอร์นั่นคือเชื่อดำไลท์มุ้ยได้ยังพอดอลแต่เอา
อ้อยสมาชิกต่างอ้อได้คนเมืองการตะตัวสกอร์ปีโกราบ่าให้ยำมวยเต้นยำส้มปั้มพองได้แต่เลยอ้อตัดดอกกสิกรหรือก็เนกไก่ชนะเซนเซอองกากรมฮนหรือก็มาจ้ากสิทันกสิกรสมาคมกสิกรเซนเซได้เมียนโกบ่มนอนหรือองกาจังส้มผลิตภัณฑ์จังส้มการตะตัวสกอร์ปีโกราอาจมาตั้งเนี่ยตั้งดองคางโกราบานอาจตำแหน่งตำแหน่งตามเงินตัวกับบ้านตามระยะเลขโทรศัพท์โซนการปีสามพรำการมวยการผมบ้วนหลังใบสูบปอมเมลัมอัดปีการโจชิสมาชิกปีการปีดำเนินการในการตัวบ้านวิญญาณปนักบ้านตัว